실험은 보기 좋게 성공했다. 한베리아 씨가 자는 사이에 들려줬던 테러로 소대 주제가가 예상했던 대로 한베리아 씨의 귀에 쏙 들어갔어. 허렁별이들이 좋아하는 음계와 리듬을 철저히 분석해서 만든 거니까. 말하자면 춤의 학습. 단지 그뿐만이 아니야. 이건 누가 뭐래도 우리 테러로 소대 5명이 한마음 한뜻이게 부른 노래로 뜨겁게 불타는 영혼이 담겨있는 것이다. 테러로 소대 주제가 프로젝트. 그게 침략이랑 무슨 상관이란 거냐? 밀리언셀러란 얘기지. 밀리언셀러? 우리 테러로 소대 주제가를 히트시켜 우리가 얼마나 멋진지 널리 알림으로써 버릉별 침략의 첫걸음을 내딛자는 원대한 계획이지. 음악으로 침략을 하자는 말이오. 그런 평화로운 작전이라면 소인도 기쁜 마음으로 돕겠소이다. 작년에도 비슷한 작전을 세웠다가 말아먹지 않았나요? 이번에 틀림없단 말이다. 아주 탄탄한 작전을 세워뒀거든. 말하자면 심기일장. 버릉별을 침략하기 위해선 먼저 그 절반을 노린다. 그 절반을 침략하기 위해서는 이 나라를 노린다. 이 나라를 점령하기 위해서는 이 지역을, 이 지역을 점령하기 위해서는 이 행인 마을을 노린다. 이런 식으로 작은 것부터 차근차근 점령해 나가는 것이다. 그리하여 위대한 침략을 향한 첫걸음은 바로 한베리아 씨와 우주도령이 다니는 미리네 중학교 방송실. 꽤나 쬐그만 첫걸음이로군. 어쨌든 간에 반드시 점심시간에 방송실을 점거.